51వ కీర్తన. దేవా నీ కృప చెప్పున నన్ను కడుగింతుము, నీ వాత్సల్య భావమును చెప్పున నా త్రిక్కములు తుడిచివేయము. నా దోషము పోవునట్లు నన్ను బాగుగా కడుగుము, నా పాపం పోవునట్లు నన్ను పవిత్రపరచుము. నా త్రిక్కములు నాకు తెలిసే ఉన్నవి, నా దోషం ఎల్లప్పుడూ నాతో ఉన్నది. నీకు కేవలము నేనే విరోధముగా నేను పాపం చేసి ఉన్నాను, నీ దృష్టి ఎదుట చెడుతనము చేసి ఉన్నాను. కావున ఆజ్ఞయించినప్పుడు నువ్వు నీతిమంతులుగా ఆగపడతావు, తీర్పు తీర్చినప్పుడు నరువనవుడుగా పడతావు. నేను పాపములైన పుట్టిన వాడు, పాపములో నా తల్లి నన్ను గర్భమును భరించాను. నేను అంతరంగంలో సత్యం కోరుచున్నాను, అంతర్యమున నాకు జ్ఞానము తెలియచేదు. నేను పవిత్రనట్లు నా పాపము శోభతో పరిహరింపము. హిమము కంటే నేను తెల్లగా ఉన్నట్లు నీవు నన్ను కడుగుము, ఉత్సాహ సంతోషములు నాకు వినిపింపుము. అప్పుడు నీ విరిచిన ఎముకలు హర్షించును. నా పాపములకు నువ్వు వెంకుడ కమ్ము, నా దోషములన్నిటినీ తుడిచివేయము. దేవా నా ఇంటి శుద్ధ హృదయం కలుగచేయము, నా అంతరంగంలో స్థిరమైన మనసు నూతనంగా పుట్టించుము. నీ సన్నిధిలో నుండి నన్ను త్రోసివేయకము, నీ పరిశుద్ధాత్మను నా యుద్ధ నుండి తీసివేయకము. నీ రచనానందము నాకు మరలా పుట్టించుము. సమ్మతి గల మనసు కలుగు చేసి నన్ను దృఢపరచుము. అప్పుడు అతిక్రమణ చేయవారికి నా ద్రోవలను బోధించదను, పాపులు నీ తట్టు తిరుగుదురు. దేవా నా రక్షణకర్తయ్యకు దేవా, రక్తాపరాధము నుండి నన్ను విలిపింపుము. అప్పుడున్న నాలుగు నీ నీటిని గూర్చి ఉత్సాహ జ్ఞానం చెయ్యును. ప్రభువా నా నోరు నీ స్థుతిని ప్రచురపరచునట్లు నా పెదవులను తెరువుము. నువ్వు బలిని కోరవడవు కావు, కోరిన ఎడల నేను అర్పించుదును. దహన బలి నీకు ఇష్టమైనది కాదు, విరిగిన మనసే దేవునికి ఇష్టమైన బలిలు. దేవా విరిగిన హృదయమును నీవు అలక్ష్యము చేయము, నీవు కటాక్షము చెప్పున సియోనుకు మెరిసేయము. హెర్షియమి యొక్క గోరను కట్టించుము. అప్పుడు నీతియుక్తమైన బలులను, దహన బలులను, సర్వాంగ హోమములను నీకు అంగీకృతములగును. అప్పుడు జనులు నీ బలిపీఠం మీద కోడలను అర్పించరు. దేవునిచ్చిన వాక్యం దీవించిందాక.